와인 따봐봐. 와인 장바구니를 딸수 있지. 샴페인 같은데? 샴페인 같은? 여기하고 첫 같은 있는 거보다 샴페인. 흔들어 따면 안 돼. 큰일 난다. 꽝 한다. 샴페인이 좋지. 그걸 엄지로 위를 맞춰서 돌려서 따는 거예요. 아무나 해. 아, 줘봐 내가 할게. 아이고. 아까 맞구만. 많이 써요. 맞고. 자, 그거 눈치 말고. 아이고. 아니 그러고. 그거 안 돼. 그렇게 해서는 돌려서 그만큼 남겨놓고도 펑해야지 그걸. 자, 여러분들 즐거운 시간 가지세요. 해봐. 그렇지. 됐어. 딱 내가 10분의 1도 안 된다. 너무 짜게 안 먹잖아. 네? 소금간장이라고 아유, 소금도 이제 형이 간제비로 나섰으니까 알아서 가져왔어. 손이 딱 따라가지고 날려. 아니 근데 왜 지금 촬영하시는 거예요? 듣고 있었던 거야 계속. 근데 이게 찹소리는 다 날리고 이제 아니면 햇빛만 닦고 가면 이제 그 샤프이 쫙 하는 거지. 거기 오를 수가 없어. 그냥 막 이제 하루 붙여가지고 만든 거예요? 지금 만드는 쉽지 않은데 컴퓨터에다 다 조정시켜서 약간 하시는 거고. 저기 지금 이거는 요즘은 핸드폰에서 편집이 돼. 핸드폰 자체에서. 이거서 이제 같이 성분하고 간장장. 아이 머리 남들여 어우 좋습니다. 잘 먹겠습니다. 얼음에 딱 박아서 해야 난 되는데 따라주는 사람이 없으니까 자작하겠습니다. 그냥. 죄송합니다. 얼음에 딱 박아서 해야 되는데. 이놈아 받아라. 예 알겠습니다. 아이고 야, 물건이 붙은 거 봐, 이거. 안 떨어져, 이거. 반갑습니다. 참 예, 즐거운 잘 시간인데. 먹겠습니다. 예 건강하세요. 오 땀냐? 야 30년은 더 다녀야지. 이렇게 벌레 꼬였잖아. 그게 너무 떠. 이거? 와, 저 벌레 봐. 아이고. 그러니까 날개 새끼 날도 건 새끼가 돌리지가 무지만. 저 안에 저기 있던데. 거기는 아이고 몇 마리 들어가는데 이게 막혀가지고 구멍 차가 들어가기 쉽지 않아. 몇 마리 들어가 있어. 수분들이 많나? 거기 옆구녕이 그냥 끼어 있어. 하나 대방이. 애들이 레이저에 좀 민감한가 봐. 내일 때문에 안 보여. 반짝반짝. 안 그러면 저거 이제 불안하거든. 이거도 내가 지금 먹고 안 해. 이거 먹어? 근데 그만 끓이는 게 맞는데. 이거 떠서 소주 한잔 먹을 거야. 이거로 끝날 거야? 천천히 먹어야지. 아니
아니 나는 안 먹으니까 그건 형이 드시려면 먹는 맛을 거. 봐봐. 실패한 거가. 네가 해야 된다니까 왜 나를 시켜? 아니, 매운탕 안 먹는다잖아. 안 먹는 사람은 못 만들어. 그게 아니라 냉장 끓일 때 냉장을 그래갖고 내가 속이 안 좋아 그래갖고 기분이 안 좋고 콜라 진짜 이상하는 Feels like I can make it more than I could bear. Giving up is all that I can. 얘기는 Surrender. 나는 내 기분에 안 좋다 그러면 무조건 칼 나와. 해야 된다는 그렇죠. 내가 있잖아 고춧가루가 With 있잖아. your love, 해야. find my rest and I can see you lead me. 어디 You make me hope again. Your love is all I ever 아니 need. 먹을 만한 Never knew this love can make my heart beat. You hold my world again. 매운탕 매운 Your love is all I ever 매운탕이 need. 아니고. No one else will fill my heart like you do. 야 이거 저 이거 고춧가루 잘 올라간다고. And there's no more fears left in me. I can see you light my way, and you're 그때 always 먹는 건다 near. 못해. There's nowhere 우리가 I 주면 다 could 넣어. be. All I need is you. Feels like I can make it more than I deserve. You gave all to me, so I can come closer to you. 우리 보고 또 8만 원 내라 해서 Take me 우리 in 나가서 your arms and hold. 집다리 꼴. 집다리 꼴, 집다리. With your love, find my rest and I can see you lead me. 아, You 제 하나 make me 샀다가 나가. hope again. 아니 원래 Your love is all I 5만 ever 원, 3만 need. 원이다 이거야. Never knew this love can make my heart beat. You hold my world again. Your love is all I ever need. No one else will fill my heart like you do. 당연히 우리가 5만 원을 받아야 되는데. You pull me out of deepest water so I can breathe again. I dive into your love so I could feel my breath again. Whenever you will call my name, I will run to you. You give me strength to carry on. Pull me into you. You give my life again. You make me hope again. Your love is all I ever need. Never knew this love could make my heart beat. You hold my world again. Your love is all I ever need. No one else will fill my heart like you do. 내가 볼때 Fill my heart like 5만 원 받으면 거기는 가면 괜찮을 것 같아. 그냥 반바지 입고 물에 딱. 치록을 좀 내고 먼저 우리 그 공짜로 간대. 되게 치록으로 좋아. 지금 이제 안 하잖아 지금. 어디 이제 막아놨다며. 문도 먹을만 하잖아. 먹어봤잖아 물. 거기는 일자로 갔는데 거기 화장실이 좀 없어서 그렇지. 아, 대신 가평. 근데 물도 먹을만 하잖아. 물 아, 물 먹어봤잖아. 깨끗해. 아니, 물 먹을 만한 거 아니고 위에 저기 아이고. 집들이 많이 있어. 근데 그, 물이 깨끗하지. 격가지에서 나오는 물은 먹을만 물이 그까지 먹어야 나오니까 되니까. 산에 그래요. 격가지 내려면 우리 여름에 딴 거 없어. 물 온도 보고 먹고 그러는 거. 물이 차가우면 먹을만 한 거야. 거기 좋지. 거기 소나무 그냥 그. 얼음 것처럼 차가우면은 같은 거야. 근데 이제 문제는 거기는 관리가 안 되는 데니까 주변 환경도 지저분하고 사람들도 많이 몰리고 이제 그게 좀 안 되죠. 근데
그때 한 값만 주고 들어간 거 아니야? 아니야 그때 내가 10만 원 줬어. 원래 3만 원 그때도 개장이 안 왔을 때 원래 우리가 그래서 그래서 개장을 안 하니까 그 전에 내가 3만 원을 주고 이틀 6만 원을 이제 먹고 있었단 말이야. 그래서 이제 개장을 아직 안 했으니까 3만 원이니까 6만 원 줬다고 10만 원 줬고 거들어 주지 않았는데 내가 10만 원 줬어. 근데 아니 그때가 오르잖아요. 안 컸는데 아니 그러니까 먼저 가서 3만 원이라고 그랬는데 5만 원짜리 안거 질러줘서 내가 텐트를 걷고 5만 원 받는 사람 아니야 나. 그런다고 그한 8천 원 뺏겼는데 2천 원 받으세요. 아니지. 단돈이 없어. 만 원짜리 승장 있었으면 그냥 끝났을 텐데 전쟁 안 근데 일으키고. 그 한참 거기까지 안 가고 그리고 내가 볼때 기만 뭐 왔다 갔다 하면 100만 원짜리 들면서 아이고 돈이 큰 돈인데 100만 원짜리인데 거기다 달라고 그러는 거야. 한참은 많이 멀어. 신이야, 금방 가면 돼. 내가 이거 일을 안 해. 아이고 형, 그 정부는 얘기하지 마라. 거기는 원래 인터넷 예약이 3개월 전부터 끝나는 데야. 그거 우리는 안 돼. 젊은 애들은 그걸 해석하지만 우리는 인터넷 예약하는 데는 우리 갈 수가 없어. 그럼 아니면 저기 다른 애한테 야 성수동에 주말에 한번 예약해라 안 해가지고 3개월 전에 예약을 해놓으면 그날짜를 맞춰서 빌려가면 돼. 그전에는 아니 당일에 했으니까 당일에 가서. 그거는 무대포 선거 확률이 그거는 1%도 안 되는 건데 그날 선거한 거예요. 근데 그거 어쩌고 왜 당일에 가 그랬어. 내가 거기 가서 놀러 가서 아니 그날 이제 인터넷 예약 신청을 예약한 사람이 그날 신청을 한 건가 비는 건가 있는 거야. 그러니까 가서 아 이거 안 돼요. 그러니까 인터넷 한번 해보세요. 그러니까 그게 한 자리가 있어가지고 거기 들어간 거예요. 안 마셔. 나도 안 마셔. 아 뭐야 그러면 이거 뚜껑 날라갔는데. 이리 줘. 그 술잔을 안 사는 거. 또 날라갔으면은. 아 이거 먹어야지. 먹어서 없애야지. 물통에다가 다 옮겨서 다 먹어. 까뜩 따라. 아유. 살살 따라. 타박 달지 말고 샴페인인데. 아니 음료수를 먹는 거지 뭐 이거 뭐. 먹어 이게. 도안 되는데 뭐. 샴페인 한 야, 4분인데. 동태산. 잘. 아니야. 산 불탄 이러는데 불tak 버렸어요. 자자자. 남으면 저 물통에다 다 옮겨 다 됐어요. 형이 한 잔만 드시면 끝나. 남은 건데 뭐. 아단 불탔어 나는. 한 잔만 드시면 없어 이제 단다 따로. 형이 다 이제 먹어. 이거 봐. 아 내가 뭐 설거지라는 사람이냐? 아 뱃속에다까지 설거지를 하라고. 저 한양 반잔 남았다. 한양 쪽에 가면요. 여기 소백산 그 계곡이 거의 캠핑장이 있어요. 근데 캠핑장 중에서 그냥 옛날에 자기 사는 노인네들이 하는 캠핑장이 2만 원짜리가 있어. 아유, 인터넷에 그걸 보고선 찾아가려고 했더니 어디라고 알려주질 않네. 야, 인터넷에 올리기만 시간하면 2만 원이고 뭐 이게 당일 예약도 없고 그날 가서 선착순으로 해서 2만 원 준다고 그러는데 방향 어딘데? 단양 쪽에 가면은 소백산 그 골짜기가 있어. 골짜기가 있어. 어딘지 모르는 거야. 신동 근처만 있으면 딱. 단양 가면 저거 패러글라이딩 타는 데도 있어. 아니 정선 방향으로 완전
나중에 안 먹으니까 나중에 하나만 안 거라는 게. 하나만 딱 먹어도 아니다 싶으면 시간 더 한번 가. 한번 하나 맞아요. 오늘 여기 찍고 있다. 이거 봐봐요. 얘가 빌 붙이니까 도망가잖아 저렇게 딱. 나무 쏙 들어가 버리네 그냥.